పరిశోధన చేసినటువంటి గురువులు గౌరవనీయులు మనకి రామనరసమ్మ అండ్ ఉమారాణి గారి పిటాల్సినగా కోరుతున్నాము రామనరసమ్మ ఉమారాణి ఫిజిక్స్ అంటే ఏందో తెలియదు జీవశాస్త్రం పైన మనకి మనకు చాలా చక్కగా బోధన చేసినటువంటి సుధాకర్ సార్ గారిని వేదికను అలంకరించవలసిగా కోరుకుంటున్నా శ్రీలత శ్రీలత అండ్ ఈశ్వర మనకు కొడదేనా మా గౌరవనీయ పూజలు శ్రీ రామచంద్రయ్య సార్ గారికి హృదయపూర్వక ఆహ్వానం పలుకుతున్నాం మరి అదే విధంగా సతీష్ ఎన్నో ఆహ్వానాన్ని ఏర్పాటు చేసినటువంటి సతీష్ కూడా హృదయపూర్వక నమస్కారాలు తెలియజేస్తున్నాం గౌరవనీయ పూజలు గురువు గారుల చేత సతీష్ వారిచే జ్యోతి ప్రజ్వల స్టేజ్ మీదకి వచ్చి ఆ యొక్క జ్యోతి ప్రజ్వల కార్యక్రమంలో పాల్గొనవలసిందిగా కోరుకుంటున్నాను అందరూ వేదిక మీదకి రావాల్సిందిగా జరగండి సార్ సార్ चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविज्ञातशालन पद्मार्कं गजानन महर्निशो दंडम पेड़ता
अनुत्यम फोन जी याकन्न कुमारगुंड गारिकि अदे विधंगा मन श्याम सुंदर गारिकि प्रत्येक धन्यवाद अदे विधंगा मनल्नि रोजु पलकरिस्तू चंद्रमोहन गारी गट्टिगा चप्पट्लु कोट्टालनि मन ओक सतीशुनु तन ओक अमूल्यमैनटुवंटि संदेशान्नि मनकु विद्य नेर्पिनट्टु मुंदुगा सन्मान कार्यक्रमं శాంగల్ కార్యక్రమంతో గురువు గారిని సన్మానించుకుందాం. ఇటు రామచంద్రమూర్తి గారికి ఈ యొక్క శాల్వాలతో సన్మానం చేయవలసిందిగా సునీత సునీత గారిని వేదిక మీదకి రావాల్సిందిగా కోరుకుంటున్నాం. అదేవిధంగా జి శ్రీను చంద్రమోహన్ వీరు కూడా సన్మానించవలసిందిగా రామచంద్రమూర్తి సార్ గారికి గట్టిగా చప్పట్లు కొట్టాలి. మేడం గౌరవనీయులు పూజలు అన్న వేదిక మీకు రావాల్సిందిగా కోరుకుంటున్నాం. సన్మానించవలసిందిగా అనుభూతి మరేసుకుంటూ ఉన్నాము ఇన్నిలు.
मन पदव तरगति पूर्ति इन संवर एपड़ू कहीं दंदापिल पद मंदिर विद्यार्थी उठा कहीं पद मंदिर एपड़ोस कल इपड़ी गमन मन को भविष्य में जरबे दाने दृष्टि मन को मंच नडवड़क मंच क्रमशिशन विधेयत गुरुल शतकोटि वंदना सर मन को सारे विधानजी अतारी मे क्लास क्लास रूम विद्यार्थी पद्यम सारे विंटा खचित वजी पद्धति सारे पट वारी विधेयत सा दाखी मे वार शिवशी नमस्कार एसएससी सेंटर इकड़े उ मन को अपटी स्टार्टी सो मन अरकू इक नरसिंहपेट मंडल में अड़की एग्जाम रासेवा सो फस्ट टाइम सेंटर आने सर अंदर की भय वे मन गुरुवर्यु प्रधानाचार्य चल सार स्ट्रिक्ट की मारी पेर चल सार आध्र्यन मन को पदव तरगति एग्जाम एला उमोनी अरकू सो आ रोज मारक चाल कष्ट एंत कष्ट अरवे डेबई मारकल फेल चाल अवा इपड़ अंदर पास अवतर यह रोज रासे मन अंदर पास अवा अंदर पास अंदर फेल बट लाइफ अंदर सक्सेस वन अगेन ना अंदर इप्ड 34 मंदिर वरक राशा अंदर लाइफ पर्वे सैटल सो ने इकड़े 10th क्लास चवन तरह इंटरमीडियट वरंगल चावा गवर्नमेंट स्कूल इकड़ गवर्नमेंट हास्टल सो दीन तरह मल्ल बीटेक् जनगाम बीटेक् कंप्यूटर साइंस एंड इंजीनियरिंग अड्डी बीटेक् थर्ड इयर एमटेक् गेट राशा थर्ड इयर सो ग्रेजुएट एप्टिट्यूड टेस्ट अंदर आल इंडिया एसटी कैटगरी फर्स्ट रैंक सर आल इंडिया एसटी कैटगरी सर द जनरल सो ऐज ऐम एसटी सो एसटी कैटगरी फर्स्ट रैंक सर इंडियन इंस्टिट्यूट ऑफ साइंस बैंगलूर सीट उ आ सीट ना सर एसटी की सीट अभी कंप्यूटर साइंस सर 2003-04 सो आरो संवस एमटेक् सर तरवा मल्ल कैंपस प्लेसमेंट्स प्राइवेट कंपनी सॉफ्टवेयर अंटे प्राइवेट सो गवर्नमेंट साइड चूडले ट्राई चेयले बट सॉफ्टवेयर बागने इप्वर की तदुपरी तरवा अमेरिका वेलोचा सो अड़क संवस वरकू इपक बाई पाप अबाई 10th क्लास इपड़ा 25 इयर्स तरवा वो 10th क्लास की वच्चा सो वाड़ी बर्थे 7th अक्टोबर ना सर वालू वस्तु बट इदंत सर 20 संवस मेमोक निजें कल सो सतीश निजा तुम बफर्ट्स नंबर तरह नंबर ने तस्कोनी सो वाट्सएप ग्रूप सो मल्ल अभी साफ्टवेयर ओक महिम वाट्सएप अंटे साफ्टवेयर उड़े मोबाइल फीचर्स मोबाइल फैसिलिटी वाल वाट्सएप वाल अंदर दर्ची प्रोग्रम मे मैक्सिमम सक्सेस सर थैंक यू गुरु आह्वानी सतीश एंड टीम अंदर की मरोकसारी थैंक यू थैंक्स अ लॉट तदुपरी कार्यक्रम में मी ओक अनुभवालु चेप्पाल्सिनगा कोरुतुन्नानु इप्पुडु मोदटगा श्यामसुंदर గురించి కూడా ఒక మాట చెప్తా సార్ బెస్ట్ ఫ్రెండ్ అకో క్లోజ్ ఫ్రెండ్ అప్పుడు క్లోజ్ ప్లస్ ఇద్దరికి తెలిసి తెలియని ఎట్లాంటి పోటీ ఉండేది సార్ శ్యామ్కు నాకంటే ఎక్కువ మార్కులు వస్తాయా నాకు వస్తాయా ఈ రోజు పోటీ పడి చదివేవాళ్ళం అది ఒక హెల్దీ కాంపిటీషన్ మంచి లెజెండరీ సర్పంచ్ వాళ్ళ ఊరికి మంచి చేయాలి
అట్లనే మన ఫ్రెండ్స్ తో అందరితో టచ్ లో ఉండాలి అదే విధంగా ఇక్కడికి వచ్చేసినటువంటి మిత్రులందరికీ బాయ్స్ అండ్ గర్ల్స్ అప్పుడు ఆలకన మాట్లాడుకుంటే ఇక్కడ ఉన్నటువంటి ప్రతి ఒక్కరిని కూడా చూడటం అదే విధంగా మన మిత్రులను కలుసుకోవడం కాకుండా మన నడవడనే ఒక జీవితం జీవితం మీద ఆశలు ఆశయాలను కల్పించే విధంగా ప్రోత్సహించినటువంటి గురువర్యులు కూడా మన మధ్యలో ఉండటం అన్నిటికంటే కూడా చాలా సంతోషపడాల్సినటువంటి గొప్ప విషయం సరే ఏది ఏమైనప్పటికీ కూడా నేను ఒక దూరం నుండి వచ్చినా ఇక్కడ నుండి వెళ్ళిపోయిన తర్వాత ఇక మళ్ళీ గంతాలపల్లి మీద నుండి చాలాసార్లు వెళ్ళడం జరిగింది వరంగల్ గిన్న కానీ ఎప్పుడు కూడా ఆగలేదు తమ యొక్క చూసినప్పుడు కూడా అందరూ కూడా తమ యొక్క మరి పనుల్లో కానీ ఉంటుంది అనేది నా యొక్క అభిప్రాయం ఏదేమైనట్టుగా నేను సరే ఇంటర్ అయిన తర్వాత డిగ్రీ జర్నలిజం చేసి ఏ చేసినటువంటి మా యొక్క ఊరు రాష్ట్రంలో మరి ఫేమస్గా ఉన్నటువంటి ఎక్కువ మంది ఆ కాశీనపల్లి అడవుల తర్వాత ఎక్కువ మంది నక్సలైట్లు ఉన్నటువంటి మా ఊరు ఆ విధంగా రాజకీయ వాతావరణంలో పోవటం మరి ఆ విధంగా ఏదైనటువంటి శాంతియుతమైనటువంటి అయినటువంటి పోరాటాలే కావాలి 98 ఎస్ఎస్సి బ్యాచ్ ఆత్మీయ పూర్వ విద్యార్థుల సమ్మేళనానికి విచ్చేసినటువంటి సోదర ఉపాధ్యాయులు వేదిక మీద అలంకరించినటువంటి వారికి మరియు పూర్వ విద్యార్థుల యొక్క ఫ్యామిలీకి మొత్తం అందరూ కూడా పిల్లలు భార్యలు భర్తలు అందరూ కూడా వచ్చినటువంటి కుటుంబం ఉంది కాబట్టి వారందరికీ కూడా మొదలు శుభాకాంక్షలు తెలియజేస్తూ ఈ యొక్క సమావేశాన్ని ఏర్పాటు చేయడం వల్ల ఒక 25 సంవత్సరాలు ఈ యొక్క దంతాలపల్లి హై స్కూల్లో చదువుకోవటమే ఒక అదృష్టంగా భావించాలి ఎందుకనంటే ఇక్కడ ఉండేటువంటి క్రమశిక్షణ చుట్టుపక్కల ఉన్నటువంటి అన్ని స్కూళ్ళ కంటే కూడా దంతాలపల్లి స్కూల్కి ఒక విధమైనటువంటి మంచి గుర్తింపు ఉన్నది అంతేకాకుండా ఈ యొక్క స్కూల్ కూడా మీకంటే ముందు బెస్ట్ స్కూల్ అవార్డు కూడా వచ్చింది ఈ స్కూల్కు ఆ రోజులలో ఇక్కడ చెన్నమల్లు సారు చెంద శాసనుడుగా ఉండి విద్యార్థులను కానీ ఉపాధ్యాయులను కానీ ఒక్క నిమిషం కూడా 98 సంవత్సరపు పూర్వ విద్యార్థుల అలాంటి విద్యార్థిని విద్యార్థులు అప్పుడు ఇప్పుడు కూడా మీరు మా ముందు విద్యార్థిని విద్యార్థులే మీరు ఈరోజు మమ్మల్ని ఆహ్వానించడం వల్ల మేము మళ్ళీ ఒక 25 సంవత్సరాలు వెనకకి వెళ్ళి ఈ పాఠశాలలో గడిపిన ఏర్పాటు చేసినందుకు విద్యార్థులందరికీ కూడా పేరు పైన శుభాకాంక్షలు తెలియజేస్తున్నాను ఇకపోతే నేను ఈ గ్రామవాసినే ఎందుకంటే ఫీల్ అవుతున్నాను నేను ఈ స్కూల్కి 1991లో వచ్చాను అప్పటికి నాకు విద్య గడిపినటువంటి ఒక 4 సార్లు అప్పటికి ఇంకా ఈ పాఠశాలను వదిలి వెళ్ళలే ఎందుకంటే నేను 76 బ్యాచ్ 10th నుంచి ధైర్యంగా ఇక్కడ పనిచేయడానికి ప్రోత్సాహం ఇచ్చారు అయితే నేను కలిగి ఉండటం వల్ల అన్ని బోధించాలనేది అప్పుడు ఒక నియమంగా ఉండేది ఉపాధ్యాయులు కూడా ఏ విషయాన్నైనా కూడా కొంతవరకు నేర్చుకునైనా కూడా బోధించడీసు తెలుగు బోధించాక కొద్ది రోజులకి రామచంద్రమూర్తి సార్ ఇక్కడికి వచ్చారు తర్వాత తెలుగు అనేటువంటిది వారి తర్వాత లక్ష్మణర్సే సార్ ఇక్కడికి వచ్చినాక సోషల్ స్టడీస్ అనేటువంటిది నా నుంచి తొలగించారు అప్పుడు ఇంగ్లీషు స్కేర్సిటీ ఉండటం వల్ల మళ్ళీ నాకు ఇంగ్లీషు లెసన్స్ను కేటాయించడం జరిగింది ఏ విషయాన్ని బోధించినా కూడా అప్పటి నుంచి లీవ్ అని పాఠశాల మీద కూడా రాయించాను అప్పుడు మనం ఏది ఈ 25th 25 సంవత్సరాల సిల్వర్ జూబ్లీ జరిగిన సందర్భంలో నుండి అన్నీ చేయించుకున్నాము దాంట్లో మన పాఠశాల యొక్క మోటో ఏముండాలి లివ్ లెట్ లివ్ అంటే మనం బతకాలి ఇంకొకళ్ళని బతకనివ్వాలి అంటే ఇతరుల యొక్క ఏ రకంగానైనా వాళ్ళను ఇబ్బంది పెట్టకుండా ఉండాలనేటువంటిది మన యొక్క జీవితం కావాలని అప్పటి నుంచి ఇప్పటి వరకు కూడా నేను అట్లానే బోధించాను నేను 2017లో నేను బొమ్మకల్ స్కూల్ నుంచి రిటైర్ అయ్యాను రిటైర్ అయిన తర్వాత ఇప్పుడు ప్రస్తుతం శ్రీరాపేటలో ఉంటున్నాను మరి నా శిష్యులు అందరూ కూడా మా చుట్టాలే కానీ నాకు అప్పుడే పరిచయం నాకు వాస్తవాన్ని చెప్పాలంటే మా ఇంట్లో చెప్పేది ఇట్లా మల్లయ్య అని ఉంటాడు బావ అవుతాడు నీకు అక్కడ హై స్కూల్లో ఉంటాడు అదే రోజు చూడడం
అంత ఒక రకంగా ఆ గురువులను సందర్శించుకోవడం బంధువులను సందర్శించుకోవడం ఒక శుభ పరిణామంగా నాకు ఈ స్కూల్ అనిపిస్తుంది ఆ చెన్నమల్ సార్ దగ్గర పోయి కూర్చోవాలంటే నాకు నిజంగా ఏదో ఒక విధంగా అనిపించేది అంటే నేను ఒక స్టూడెంట్ని సార్ ఏంటంటే సుధాకర్ సార్ రండి సార్ అనేది నేను నాకు ఇక్కడికి వచ్చినప్పుడు చాలా సంతోషం అనిపించేది ఆ సార్ తోటి పనిచేయడం ఒక గర్వంగా ఫీల్ అయ్యేది నేను ఇప్పటికి కూడా అప్పుడప్పుడు నేను ఇప్పుడు ప్రజెంట్గా వరంగల్ గవర్నమెంట్ డిగ్రీ కళాశాలలో అసిస్టెంట్ ప్రొఫెసర్ ఆఫ్ కెమిస్ట్రీగా పనిచేస్తున్నాను ఇప్పటికీ నా కొలీగ్స్ తోటి చెప్తా ఉంటాను ఇలాంటి అదృష్టం ఎంతమందికి వస్తుందో నాకు హై స్కూల్లో హెడ్ మాస్టర్గా ఉన్నటువంటి సార్ తోటి పనిచేయడం జరిగింది అతను నాకు అప్పుడు హెడ్ మాస్టర్ నేను ఫస్ట్ అపాయింట్మెంట్లో తర్వాత నా విద్య నేర్పినటువంటి గురువుల దగ్గరికి నేను స్కూల్ అసిస్టెంట్గా పోవడం జరిగిందనేది నాకు అనిపిస్తుంది అందుకనే నాకు ఇప్పటికి కూడా నా జీవితంలో ఈ హై స్కూల్ నేను మర్చిపోలేను తర్వాత విద్యార్థుల విషయానికి వచ్చినట్లయితే ఒకటి ఏంటంటే మంచి గురువు దొరకడం విద్యార్థి ఆ తృప్తి అనేది వాస్తవాన్ని చెప్పాలంటే ఈరోజు మాకు ఒక పూట కాలేజ్ ఉండేది సారు ఎందుకు అట్లా చూసేదో మాకు ఇప్పుడు అర్థమవుతుంది సార్ అంటాడు అంటే వాస్తవానికి ఏంటంటే మీరంటే మాకు ప్రేమతోటే మామూలుగా ఏంటంటే ప్రేమతోటే కరెక్షన్ చేస్తాం తప్ప ఎలాంటి ద్వేషం అనేది ఉండదు సరే ఏదేమైనప్పటికీ 25 సంవత్సరాల తర్వాత మీరు మేము ఇక్కడ కలవడం అనేది ఒక ఆనందదాయకమైనటువంటి విషయము వాస్తవానికి నేను 4:30 వరంగల్ పోవాలి నాకు ఫోన్ చేయగానే సరే ఇక్కడ మనల్ని ఈ హైదరాబాద్ మహానగరంలో నమస్తే సార్ అంటూ లేదు చూసి ఆహా ఓకే సీన్ నువ్వు ఏం చేస్తాను అంటే బీటెక్ అయితే సార్ ఇంజనీరింగ్ కాలేజ్ పనిచేస్తాను తర్వాత ఒకసారి ఏమైందంటే నేను మీకు దంతాలపల్లి హై స్కూల్లో చెప్పేటప్పుడే డిగ్రీ కాలేజీలో ఒక పీరియడ్ చెప్పేది అప్పుడు ఇక్కడ కెమిస్ట్రీ సబ్జెక్ట్ స్కేర్సిటీ ఉండేది నాకు 8 to 9 ఈ అవర్స్ కంటే ముందు ఒక పీరియడ్ ఇచ్చేది నేను అక్కడ డిగ్రీ కాలేజీలో చెప్పి ఇటు వచ్చేది అయితే నేను పిహెచ్డి ఇంటర్వ్యూ పోయినప్పుడు మామూలుగా నేను ఇంటర్వ్యూ ఫేస్ చేసి బయటకు వచ్చిన తర్వాత మదిలో నిలిచి మరువలేని జ్ఞాపకమురా మదిలో నిలిచి మరువలేని జ్ఞాపకమురా అది మధురా అతి మధురమైన తీయదనమురా అది మధురా అతి మధురమైన తీయదనమురా అదే అదేరా స్నేహ బంధము జన్మ జన్మకు విడిపోని బంధము అదే అదేరా స్నేహబంధము జన్మ జన్మకు విడిపోని బంధము వీద గొప్ప భేదాలు చూడదు ఏ స్నేహము ఎవరైనా కావాలి దానికి దాసోహము వీద గొప్ప భేదాలు చూడదు ఏ స్నేహము ఎవరైనా కావాలి దానికి దాసోహము స్వార్థానికి లొంగదు లేదా దానికి పండదు సేమ్ సార్ ఆశీర్వాదం మీ ఆశీస్సులు మా అబ్బాయికి అందించాలని కోరుకుంటున్నాం సార్ మనం కలిసి 25 సంవత్సరాలు మా అబ్బాయికి 15 సంవత్సరాలు సో తను కూడా ఇప్పుడు 10వ తరగతి చదువుతున్నాడు శ్రీ చైతన్య స్కూల్ సింబీరం కూడ హైదరాబాద్ సార్ చలో కేక్ కటింగ్ స్టార్ట్ ప్లీజ్ బర్త్డే సాంగ్ ఏమో వెళ్ళి ఏమో సో జ్యోతి ప్రజ్వలన అమృత హాసిని మా పాప 8th క్లాస్ దగ్గర ఉండండి ఒక ఫోటో సార్ దగ్గర ఉండవు అసలు
మమ్మీ దగ్గర ఉన్నాను ఒక ఫోటో మా మా ఒక ఫోటో ఏమో ఎడ్జురా థ్యాంక్ యూ ఒకసారి ఒక ఫోటో ఒక పిక్ తీసుకున్నాడు ఒక పిక్ ఓకే థ్యాంక్ యూ కట్ చేసేస్ హ్యాపీ బర్త్డే టు హేమచంద్ర మెనీ మోర్ హ్యాపీ రిటర్న్స్ ఆఫ్ ది డే థ్యాంక్ యూ వన్ అండ్ ఆల్ మీ అందరికి కృతజ్ఞతలు థ్యాంక్ యూ లాడ్ వెళ్ళిపోయి పిల్లలందరికి ఇచ్చేసే ఫస్ట్ ఆఫ్ ఆల్ అది పట్టు థ్యాంక్ యూ సార్ మీరు హలో భోజనాలు కూడా రెడీగా ఉన్నాయి సార్ భోజనాలు తినేసి మన నెక్స్ట్ సెకండ్ హాఫ్ మీ యొక్క అనుభవాలు మన మంచి చెడులు పంచుకున్నాము సో థ్యాంక్ యూ సార్ భోజనాలు సతీష్ భోజనాలు రెడీ మన గురువార్యులు మన చిన్ననాటి నుంచి ఎన్నో విద్యాబుద్ధులు నేర్పించి డిగ్రీ కళాశాలలో ఒక కంప్యూటర్ సైన్స్ అధ్యాపకుడుగా ఉంటున్నాను సార్ ఒక 10 సంవత్సరాల నుండి ఓ లెక్చరర్గా పనిచేస్తున్నాను అక్కడ నేను నా పిల్లలను చూసి ఆనందపడేవాడిని కానీ ఇక్కడ నేను పిల్లవాడిని అయినందుకు చాలా సంతోషపడుతున్నాను ఈ పెద్దల ఆశీస్సులతోనే నేను ఇంత దూరం ప్రయాణిస్తున్నానని అనుకుంటున్నాను మరి ఎక్కడైనా మనం నడిచి లక్ష్యాలు సాధించిన రోజులు అక్షరాలని పునాది చేసి లక్ష్యాలను సాధించిన రోజు అందమైన రోజులు పదవ తరగతి చదివిన రోజు అందమైన చాలా సంతోషం అప్పుడు అందరం కూడా ఇప్పుడు ఇక్కడ కూర్చున్న పిల్లలాగానే మనం కూడా ఉండేది అప్పుడు గురువులు కూడా మనకు పెద్దవారు ఇప్పుడు మనం కూడా ఈ సమాజంలో ఇంతకుముందు సుధాకర్ సార్ చెప్పాను ఏం చెప్పారంటే మేము అప్పుడు కఠినంగా ఉన్నాం కఠినంగా ఉండడం వల్ల దాన్ని మీరు ఏమన్నా మనసులో ఉంటే చెరిపేసుకోవాలండి అని చెప్పారు సార్ మాకు కావాల్సింది దెబ్బలు కొట్టమని కాదు పిల్లలను చదువు చెప్పమని కానీ భయం లేనిది చదువు తప్పకుండా కూడా అందరినీ పాదమిత్రులను కలుసుకున్నంత మనసులో ఉన్న బాధ చెప్పుకోవడానికి అంతకంటే మంచిది దొరకదు మనకి ఇంటర్మీడియట్ 10th బ్యాచ్ అనే ఫ్రెండ్స్ లైఫ్ లాంగ్ ఎప్పటికీ క్యాచ్ మాకాడ కొన్ని తార్ రోడ్డు వేయడం జరిగింది కొంత సబ్ స్టేషన్ వేయడం జరిగింది మాకాడ అది ఈ రోజు నాడు ఏంటంటే కానీ వెనుకటి రోజులలో చదువు లేక పిల్లలని జీతాలకు పంపేది మాయబడికి దూరం అంటే దూరట్లేదు అయ్యో
ఓయా మీ అమ్మాయి అక్కడ పోయిండు, అందరూ నాతో సోపతి గారు పెళ్ళికి పోతారు, మా నాయన పెళ్ళికి తోలెట్టాడు. ఏది బిడ్డ? ఓయా చిన్న బుర్రలు ఆడతాను. ఏది బిడ్డ? ఇవాళ నేను పనికి పోనే బడికి పోతా. రామయ్య సార్ కాడ అప్ప చెప్పినట్టు నీ తోలు పోతాడు. నేను చెప్తానా, 50,000 మూడిన దాకా నువ్వు పనికే పోవాలి. బడి పోవడానికి అయితే వీల్లేదు బిడ్డ. పోయా మళ్ళా సారే బడికి పోవని చెప్తాడు నీకు. అరే పైసలు ఉత్తా పొడతాయారా? నువ్వు కట్టు. అరే నేనే తెచ్చి కట్టాను. బడికి పోతున్నే. నేను బడికి అయితే దోరని బిడ్డ. నేను బడికి దోర. రమేష్ గారు, ఓయా రమేష్ గారు, నువ్వు ఇంటికి చెప్తా. ఓయా ఇప్పుడు ఇలాంతా నా దొండ నా దండగాండు బడికి పోకుండా నువ్వు బడికి రావట్లేవేంద్రా, నువ్వు బడికి రావట్లేవేంద్రా అని తిడతారే నన్ను. నా బంగారాన్ని బంగారాన్ని నల్లోడు అన్నారా మీరు. నేను చెప్తాను వద్దు. వాళ్ళ సోపత వద్దు బిడ్డ. వాళ్ళకి పైసలు ఉన్నోళ్ళు, మన పేదోళ్ళం చదువుకోని చిన్నగా అనుకున్నా గాని వీడి చిత్రాంగే ఉత్తుత్తగానో పడికి పోతా అన్నాడు బిడ్డ. నేను చూస్తాంటే ఏమో ఏమో చేస్తాను. బడి గిడి కాదు. ఏమున్నారా పల్లె? ఏమున్నది చదువులా? అరే నేను నీ బడికి పోయినారా? పోలే. మా అయ్య చదువుకున్నాడా? పోలే. మీ తాత చదువుకున్నాడా? మన వంశంలో చదువు లేదు బిడ్డ. నీ బాధ్యత నీ దండం పెడతా. అందుకే నేను పోతానే బయటికి. ఆయన నువ్వు చదువుకోనుంటేనే మాయ్యా ఎత్తిదత్తుండేదే మాయ్యా, నాకు ఎత్తిదత్తుండేదే మాయ్యా. చదువుకొని పోతానయ్యా, చదువుకొని పోతానే, చదువుకొని పోతుంటే బయలుబడి చస్తా. ఇప్పుడన్నా రాజా బయలుకు బయలుబడి చస్తా అంటే నిన్ను బల్ల తోలుతారు. ఇప్పుడు నిన్ను చూచి నా అయ్య చదువుకోవాలి, నా తాత అంటే మేమంతా చదువుకోవాలా? చదువుకోలేదు కాబట్టి మీరు అట్టున్నారు. చదువుకుంటే నేను కూడా ఒక చిన్న నెలక్క బూట్ ఎత్తుకొని వస్తానే. అరే చదువు అంటే ఏం చేస్తారు? చదువు అంటే చదువుకుంటే ఏం చేస్తారు? నాకైతే తెలియదు. ఓయ్యా అయ్యో చదువు గురించి ఎవరు చెప్పిన చెప్పానా? ఎక్కడ రామేచారి చెప్పిండు. ఇక్కడ రామచంద్రమూర్తి సార్ చెప్పిండు. సుధాకర్ సార్ చెప్పిండు. రామచంద్ర సార్ చెప్పిండు. ఓయా ఏం చెప్పిండు చెప్పనా? చెప్పినా కదా తా బయ్యకు. ఓ వాడు మంచి దొరికితే నాకు. ఏం చెప్పిందో చెప్పనా? ఏం చెప్పిందో సార్? ఏం చెప్పమంటే చీకటి జీల్చే వెలుగుడే కంటే అయ్యా, చదువంటే కంగారు డోలని తరిగిపోని ఆస్తేనంట, చదువంటే చీకటి జీల్చే వెలుగుడే కంటే అయ్యా, చదువంటే కంగారు డోలని తరిగిపోసి ఆస్తేనంట. సాము చెప్పినాడు సరుకు
అబంగం వేస్తే మాట్లాడితే బాయిల పడతా బాయిల పడ సంగతి. అరే నాకు తెలిసి బిడ్డ ఈ చదువుకుంటా చదువుకుంటా అంటానే గాని చదువుకొని ఎవరు బాగుపడరు. నేను పొద్దున్న దాకా చూస్తాను ఒక్కొక్కటి పాయింట్లు వేసుకుంటాడు బూట్లు వేసుకుంటాడు ఒకటే రోడ్ల పాటు తిరుగుతాడు బిడ్డ. చదువుకున్న వాళ్ళు రే సీను మా పొర నాగం చేసినావు కారా చదువుకున్న వాళ్ళు ఎవడన్నా బాగుపడరా ఎవరన్నా మంచిగా రామయ్య సార్ కాడికి నేనే పోతా నేనే పద మళ్ళా అంటే నా అంటే వాళ్ళు ఎందుకు ఉండాలి నేను చెప్తాను చెప్పనా మరి ఏంటంటే నన్ను మిల్లుగా బయలుకు మా ఏమి చెప్తే ఇప్పుడు ఆడిపోతాను పెద్ద బడికి పోతాండే చెప్పానా ఓయా చెప్పానా బుద్ధుడు చదివి జ్ఞాన బోధ చేశాడంట బుద్ధుడు చదివి జ్ఞాన బోధ చేశాడంట జ్యోతి రాత్రులే చదివి జాతి ముద్దరించాడంట జ్యోతి రాత్రులే చదివి జాతి ముద్దరించాడంట నేను చదువుకోని పెద్దనైనాక నీకు బూట్లు తెస్తా అవ్వకు పంజాబ్ వేసుకుంటే మాయ మంచిగా బరికి దొరకట మాయకు ఒకసారి గట్టిగా చప్పట్లు కొట్టాలి కాబట్టి ఆ రోజులలో ఆ విధంగా ఉండేది. ఈనాడు అంతకంటే మించి వసతులు ఉన్నాయి కాబట్టి మన యొక్క చదువును మన పిల్లలకు కూడా మంచి భవిత మార్గాన్ని చూపాలని కోరుకుంటున్నాను. వీడియో వీడియో ఇస్తున్నా స్నాప్ వచ్చింది. సరే ఇంకా భోజనాలు కోరండి సార్ చలో సార్ చూడండి అందరు విద్యార్థులు ఈరోజు పూర్వ విద్యార్థుల సమ్మేళనం ఏర్పాటు చేసుకుంటున్నామని చెప్పి సతీష్ యాకన్న వచ్చాడు. కానీ తప్పకుండా నేను తప్పకుండా ఎంకరేజ్ చేస్తామని చెప్పి ఈ అవకాశం ఇవ్వడం జరిగింది.
ఈరోజు మార్నింగ్ రావడానికి వీలుగా అనిపిస్తుండే సమావేశం ఏర్పాటు చేస్తే ఒక్క బ్యాచ్ కాదు అన్ని బ్యాచ్లకు సంబంధించినటువంటి విద్యార్థులు కూడా ఇక్కడికి వస్తారు వచ్చినప్పుడు ఆ సమావేశంలో కొన్ని నిర్ణయాలు తీసుకోవచ్చు ఏదైనా ఇంత కట్ ఉంటుంది ఇంతే ఉంటుంది పెద్దగుండదు అసలు పెద్దగుంటే దెబ్బలు తాగుతుంది ఇంతే ఉంటే కట్ట బల్ల గోడి గోడి టూ బైనర్ వేసిన సినిమాలు నాయనే థియేటర్లు పోయి సినిమా చూసిన పో అంటాడు వీడికి గోడది యశోద మాట్లాడుతుంది ఇప్పుడు ఏమని ఎస్ వేశారు ఏమని వాడు గాడిది అంటే డంకి హూ ఆర్ ఇన్ ద ఇంగ్లీష్ మీడియం గాడిది అంటే డంకి ఓకే యశోద నువ్వు కలిసి నువ్వు కలిసి చెక్క బుక్ బుక్ రా అంటాడు సోమే సార్ చెప్పు మాట్లాడరా లింగమూర్తి అడి కొండలింగమూర్తి రావాలి రావాలి కొండలింగమూర్తి రావాలి ఏ లింగరాజు చాలా బతు పాట వేయమని చెప్పరా బతుకమ్మ పాట వేయండి తాత ఇంట్లో లేదు అసలు టెన్త్ క్లాస్ లో ఎలా దిగారో అలా దిగండి ఇప్పుడు మీరు 25 ఇయర్స్ బ్యాక్ వెళ్ళిపోండి ఓకే రెండు జోళ్ళు వేసుకోండి అమ్మాయిలు డ్రెస్సింగ్ రూమ్ మేకప్ రూమ్ రెడీ ఉన్నాయా Oh!
పట్టాలని కోరుకుంటున్నాను. సతీష్ కొంచెం నాకు జరగండి అన్న చూడండి అందరు భయ్య చూడండి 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 ఒకసారి చూడండి అన్నారు అంతా ఇటు రాదు ఫోటో చాలా వీజర్ లో ఉండాలి వీజర్ లో అంకుల్ ఆగండి ఆగండి ఫోటో వచ్చిందిరా బాయ్స్ ప్లీజ్ దయచేసి అందరు రండి నేను డిసెంబర్ 96లో ఈ పాఠశాలకు మొట్టమొదటి నియామకం స్కూల్ స్టేట్ సోషల్ స్టడీస్గా నియామకమే వచ్చిన తర్వాత అప్పుడు మన హెడ్ మాస్టర్ చందమర్ సార్ ఉండే సారు మీ క్లాస్కు నాకు ఇంగ్లీషు సబ్జెక్టు వేసిండు. డిసెంబర్లో మీకు ఇంగ్లీష్ సబ్జెక్టు వేస్తే నాకున్న నేను 4 నెలల టైంలో నేను మీకు చెప్పింది ఎక్కువ శాతం గ్రామర్ ఐటమ్స్ ఎక్కువ చెప్పిన పాఠాల కంటే కూడా. క్లాస్ రూమ్ నా ఫస్ట్ ఎక్స్పీరియన్స్ ఈ స్కూల్లో. నేను మొదలు క్లాస్ చెప్పినటువంటి రూము ఇక్కడ ఉంటుంది, ఇక్కడ ఈ మూలకు ఒకటి ఉంటుంది, అందులో 8th క్లాస్ ఎంటర్ అవుతుంది 26 ఏళ్లలో. ఆ తర్వాత ఆ టచ్ ఎందుకో ఫోన్లు ఇలా మిస్ అయిపోయాను. వాడు అక్కడ బెంగళూరులో జాబ్ చేసి సీన్లు బెంగళూరులోనే ఉండేది నా దాంట్లో. సో అది నెంబరు పోయింది, పోయిన తర్వాత మళ్ళీ నాకు టచ్లకు రాలేదు. మొన్న నాకు బహుశా మరి మా అదే కదా ఫోన్ చేసినాం, ఫస్ట్ చేసిన ఫోన్ నీది. నేను మీటింగ్లో ఉన్నా ఆ రోజు బతుకమ్మ లాస్ట్ ఆడుతున్నట్టు స్కూల్లో, సాయంత్రం నైట్ చేయమంటే రాత్రి వారు మళ్ళీ సతీష్ చేస్తున్నారు. సో ఆ విధంగా మీతో టచ్లకి రావడం చాలా సంతోషం. ఏదేమైనప్పుడు కూడా చాలామంది నాకు తెలిసి ఇంకా కొంతమంది కిషోరు ఉండే కదా ఇక్కడ కూడా తుర్రై స్కూల్లో నేను హెడ్ మాస్టర్ పనిచేసినప్పుడు వాళ్ళ అమ్మాయిని కూడా తుర్రై స్కూల్లో అడ్మిషన్ చేయడం జరిగింది. సో ఆమెకు ఉషాలక్ష్మి వాళ్ళకు నేను చెప్పాను. మేము అప్పుడు 25 ఇయర్స్ సిల్వర్ జూబ్లీ సెలబ్రేట్ చేశాం. సో ఐక్యరాజ్య సమితి దినోత్సవం. సో అప్పుడేమో ఐక్యరాజ్య సమితి అధ్యక్షుడుగా మన ఫ్రెండ్స్ అందరూ ఒక్కొక్క దేశానికి ఒక్కొక్క రిప్రజెంటేటివ్స్గా వాళ్ళ యొక్క అమూల్యమైన అభిప్రాయాలను చెప్పారు సార్. సో అప్పుడు 25 ఇయర్స్ ప్లస్ ఇప్పుడు 25 ఇయర్స్, టోటల్ 50 ఇయర్స్. సో గోల్డెన్ జూబ్లీ. థ్యాంక్స్ వన్స్ అగైన్, థ్యాంక్ యూ సార్ సతీష్. సో బేసిక్ దీని అందరికి కారణం ఇప్పుడు ఈ సైన్స్ కంప్యూటర్ యుగంలో కూడా మనం ఇంతమందిని కలిపారంటే అది సతీష్ వల్ల. సో సతీష్కి ఇంకొకసారి కృతజ్ఞతలు. ఫస్ట్ వాట్సాప్ క్రియేట్ చేసింది నరేష్. సో 1 ఇయర్ క్రితం లాస్ట్ ఇయర్ వాట్సాప్ గ్రూప్ క్రియేట్ చేశారు. అప్పుడు ఎంత 4-5 ఉన్నాము సార్ ఆయన మనవరాలు మన వాళ్ళు కూడా కాబట్టి లింగే తాత మా ఫస్ట్ బ్యాచ్ మా బ్యాచ్ ఫస్ట్ తాత లింగే తాత కూడా ఒకసారి కృతజ్ఞతలు. ఇప్పటికే ఈ యొక్క జాలీ ఎంటర్టైన్మెంట్ మా అందరికి నిజంగా వీళ్ళు ఫోన్ చేస్తే సార్ ఇంతమంది మాకు కొంచెం బాధ ఉండేది భయం ఉండేది లింగే చేసిన గవర్నమెంట్ ఎంప్లాయీ ఎవరు కాలేదు మనం. సో కుమారానికి కూడా థ్యాంక్ యూ. ప్రతి ఒక్కరికి పేరు పేరున కూడా అందరికీ ఎవరైనా పేరు మర్చిపోతే సారీ క్షమించండి. నా పేరు మీరు బోర్డులు రాసుకోండి. ఇప్పుడు నేను రాశాను కదా మీ అందరి పేర్లు, ఇప్పుడు మీరు రాయండి సీను నా పేరు ఎందుకు మర్చిపోయామని. ఓకే నెక్స్ట్ సతీష్కి చిన్న శాలవ తప్ప అర్థమైందా, దంతాలు కలిగి వచ్చినప్పుడు మేము గుర్తు రావాలి అంతే. సో వేరే చోట చాలా ఫార్మల్ గా ఉంటది కదా సత్కారాలు, ఇక్కడ ఫ్రెండ్షిప్ అంటే ఇలానే ఉంటది. చూడు చలి పెడుతుందంట. Thank you.
క్లాసు ఫస్ట్ లీడర్ అయిన ఈ శ్రీను కూడా మనందరి కలిసి సన్మానించుకోవాల్సిందిగా కోరుతున్నాను. శ్రీను అందరం రమ్మండి ప్లీజ్, అందరు అందరితో పాటు. ఇప్పుడు మా యాకే మిత్రుడు అంటే బయట ఏదైనా సమావేశమైనా ఏదైనా మీటింగ్ జరిగినా ప్రత్యేకంగా తన పాట ఎక్కడైనా ఉంటుంది. మరిపేడ మీటింగే కానీ ఇక్కడ దందాపల్లి మీటింగే కానీ ఏదైనా కానీ ఒక ఏదైనా మీటింగ్ జరిగినప్పుడు యాకన్న పాట అనేది మాకు అక్కడ ఒక ప్రత్యేకమైన స్పెషల్ ఈవెంట్ అనమాట. కాబట్టి యాకన్నకు మరి అదేవిధంగా మన రవికి ఈ సన్మానంతో ఈ శారవతుడి సన్మానించడం జరుగుతుంది. నాకు చిన్ననాటి మిత్రుడు ఫస్ట్ క్లాస్ నుండి నేను రవి సతీష్ మీ ముగ్గురం ఫస్ట్ క్లాస్ నుండి టెన్త్ వరకు కూడా ఏ ఒక్కనాడు విడిపోలేదు, ఏ ఒక్కనాడు చిన్న చిన్న లొల్లులు కూడా పెట్టుకోలేదు. ఇదే మా గ్రేట్ ఫ్రెండ్. నేను ప్రోగ్రాంలో వెళ్ళా కూడా రవిని తీసుకుపోయేది నాతో పాటు అనేక కార్యక్రమాలలో పాల్గొన్నందుకు ఇలాంటి మిత్రులందుకు నేను చాలా గర్వపడుతున్నాను. థ్యాంక్ యూ. ఇక్కడ మొట్టబోతుంది భయం అవుతుంది రవి. మరవబోతులే దంతాలు తెలుసుకున్న చదివిన జీవితం బురా మన స్నేహితం బురా మరవబోతులే ఓ స్నేహమే దంతా. అందరికి కూడా శుభాకాంక్షలు, వాళ్ళ ఫ్యామిలీస్ కూడా. ఇంకా నేను ఇక్కడ 6th నుండి 9th వరకు ఇక్కడ చదువుకోవడం జరిగింది. ఆ తర్వాత 10th నీకు నేను సర్వేపల్లి స్కూల్కు అక్కడ నేను చదివాను. ఇంకా ఈరోజు ఇలా వీళ్ళందరినీ మన ఫ్రెండ్స్ అందరినీ కలవడం చాలా సంతోషంగా ఉంది, ఎంతో హ్యాపీగా ఉంది. నిన్న జరుపుకున్నటువంటి దసరా కంటే కూడా ఇదే నాకు ఎక్కువ సంతోషాన్ని కలిగిస్తుంది. ఇంకా చెప్పాలంటే మన ఈ వాట్సాప్ క్రియేట్ చేసి అంటే గ్రూప్ క్రియేట్ చేసి మన నరేష్కు, సతీషు, యాకన్న, రవి, ఇంకా శ్రీను వీళ్ళందరూ పేరు పేరున నేను కృతజ్ఞతలు తెలియజేస్తున్నాను. ఎందుకంటే మనం ఈరోజు ఇలా ఇంత సంతోషంగా మనం అందరూ ఇలా కలుసుకున్నామంటే వాళ్ళ యొక్క కృషి ఎక్కువ ఉంది అన్నట్టు. అందుకోసమని వాళ్ళకు వారి నా తరపున వాళ్ళకు కృతజ్ఞతలు, ప్రత్యేకంగా కృతజ్ఞతలు తెలుపుతున్నాను. ఇంకా ఇంతకుముందు మన గురుగారు వెనుమారుడు సార్ అన్నట్టు అంతకుముందు ఇంగ్లీష్ అంటే నాకు ఏదో సార్ చెప్తున్నా నేను విన్నట్టే ఉండేది. 9th క్లాస్లో నిజంగా ఇప్పుడు సార్ చెప్పినట్టు నేను ఇంతకుముందు కూడా దాని గురించే చర్చించిన శ్రీలతతోని. సార్ వచ్చినాక ఎక్కువ ఇంగ్లీషు గ్రామరు సార్ వచ్చిన తర్వాతనే నాకు దాని ఇంట్రెస్ట్ అనేది కలిగింది. అంతకుముందు నాకు పెద్దగా ఏం రాదనుకో ఇంగ్లీష్ గ్రామరు. సార్ చెప్పినాక దాని ఏంటనేది ఆ గ్రామర్ అనేది నాకు బాగా బోధించడం జరిగింది. ఆ తర్వాత సార్ 34 or 24 ఏదో చెప్పింది. అట్లా కాదు మీ ఇంట్లో నేను నెంబర్ ఎంత అని అది ఫస్ట్ అందరు బోర్డుల పేర్లు ఎవరు లేకుండా మన మరి లింగమూర్తిని మాత్రం ఖచ్చితంగా ఉంది. లింగమూర్తి పేరు అయితే ఖచ్చితంగా ఎవరు ఉన్నా లేకపోయినా బాగా సంతోషంగా ఉండేది. ఆ తర్వాత ఏంటంటే మన సోమయ్య సార్, మల్లారెడ్డి సార్, మా మల్లయ్య సార్, ఇంతకుముందు మన సార్ గురువు గారు వచ్చినటువంటి సుధాకర్ సార్, ఇంకా రామయ్య సార్ అయితే ఇంకా చెప్పుకోవాలంటే మాకు చిన్నప్పటి నుండి సార్ మనం చూసిందంటే మనకు దెబ్బలు పడాయి, పక్కలో పడతాయి దెబ్బలు. మరి సార్ అట్టాలైనా కానీ అందరు వేసింది ఏంద్రా అనగానే అందరు అట్టాలు తీసిండట. మన శ్యామ అయ్యని తీసుకొని మన శ్యామ వేసుకుండట అట్టాలు అట్లా చెప్పిండు. అది బాగా మన ఇంటి బంధువులను అయితే మనం ఎట్లా జరుపుకుంటున్నామో ఇప్పుడు కూడా మనకి ఏదైనా కూడా మన గ్రూప్ లో. నిన్న డ్యూటీ మొన్న పండగ నిన్న డ్యూటీ చేసుకుని ఈ రోజు మన కోసం స్పెషల్ గా లీవ్ పెట్టుకొని వచ్చింది కాబట్టి వన్స్ అగైన్ థ్యాంక్స్ టు ఉమారాణి.